কিতা ওটা? লাগি যাইতো। আমি দেখছি। ও চাচা। হ্যাঁ? কইরাম। হেরান অই গেছি রে বাবা। চাচা, খান তো 10টা টেকা দিতা। উঠে লাগে। বারে বারে আনছি দেবো, খামো আমি। ওয়া। ও, অখন টেকা নাই, কাম বাদে একবারে লইব গল্পটা। ও, অখন ও, চলো, তো পেটো ভুক লাগছে বা। ও, ইটা খাইবে, একটু বাদে খাইবে। হ্যাঁ? বাদে খাইবে, আয়। আরো কিছু করিলাও, আরো কিছু করিলাও। আচ্ছা, তে দেখো আমার পেটো ভুক লাগছে, আপনে দিতা না যখন, ইয়ার, বাবা রে, ও, তা আমার খাইয়াই আগে, বাদে খা। খামো আনতো না, ওই তো। আর ও চাচা, তোমার কাম রইল, আমি খাইয়াই আগে। হ্যাঁ? পেটো ভুক, পেটো ভুক লাগছে। 10টা টেকা কইলাম, বেটায় দেন না। ও কামো আইছে, কেউ চিনেও না। আমারে দেখে খাওয়াইবো। তুই অখন দেখি, গিয়া উঠে খাওয়াই। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও, আইছলাম, পেটো ভুক লাগছে। 10টা টেকা দিন না, ওলা, ও, খা, খা, খা করলাম। টেকা উকা নাই আমার টাইন। ও কালি আইয়া দোকান খুলছি, অখন তুমি আমার টাইন বাকি নিতায় কিনি টেকা। টেকা নাই, যাও, যাও। ও। টেকা নাই, অন্য বায় যাও তুমি। টেকা উকা নাই আমার টাইন। ওষুধ তো 10টা টেকা। 10টা টেকা ও কালি আইয়া খুলছি, তোমারে দিমু কিলান, যাও। অখন দেওয়া যাইতো না, যাও। ও, ও, অখন খুলছি আমি। ও ভাই, দোকান খুলছে তো কিতা, কিতা হইলো? 10টা টেকা আওলা দিতা। বনি করছি না তো আমি, আওলা দিমু কিলান, বনি করছি নি? ক্যাশো টেকা থাকলে না তোমারে দিতাম আমি, যাও। ও, দে, দে, পেটো ভুক লাগছে। আচ্ছা, যাও, যাও, পেটো ভুক লাগলে তোমার মালিকরে গিয়া কও, খাওয়াই, যাও। কি গিফটটা? তুমি ভালা না। আচ্ছা, যাও। ভাই, ভাই, দুইটা চা আর একটা ডাইল মুড়ি খাইতাম। টেকা দেও, খাইবায়। আগর টেকা তো ভাই, ওগুলো তো দরকার। ও ভাই, এই মানে খা করো, বেটা, খা। না, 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 ইটা কইলে হইতো না। আগর টেকা ওগুলো পরিশোধ করতে হইব, এর বাদে খাইবায়। ও ভাই, পেটো ভুক লাগছে। না, ইটা কইলে কাম হইতো না। দিলাই না। খাও, সব দিলাই। না, না, না। আগর টেকা ওগুলো দিই না, খাতা ভাই কত টেকা ভাই? ভাই, দুইটাই টাকা, একটা ডাইল মুড়ি খাইবি। না, একটা আধাখান হইতো। দে, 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 মা। আধাখান হইতো। ও ভাই, পেটো ভুক লাগছে রে মা। আগর ওগুলো তো দিই না। আমি তো দিলাম। ও, বড় ফাঁসান রে মা, দে, দে, দে। খাই, খাই, দে, দে।